ఫ్రెండ్స్, ఇక్కడ చూస్తున్నది ట్రాక్టర్ వచ్చేసి మహీంద్రా 575 DI భూమిపుత్ర అండి. మనము చాలాసార్లు అయితే మనం ఇలా బోర్ వాటర్ అయితే క్లీన్ చేసుకోవాలి, లేదంటే మన బండి అనేది చాలా హీట్ అవ్వడం జరుగుతుంది. సో మనమైతే ప్రతి 1 ఇయర్ 2 ఇయర్కి ఒకసారి అయితే బోర్ వాటర్ అయితే చేంజ్ చేసుకోవాలి, లేదంటే మన బండి అయితే చాలా హీట్ అవుతుంది. మరియు మన రేడియేటర్ అయితే మంచిగా అప్పుడప్పుడు క్లీన్ చేస్తూ ఉండాలి కేజీల తర్వాత. సో లేదంటే బండి చాలా హీట్ అయ్యి వచ్చేస్తుంది. సో ఇది చూడండి ఫ్రెండ్స్, ఎంత జంక్ పట్టిన వాటర్ అని వస్తుంది. సో వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, ఛానల్ని సబ్స్క్రైబ్